మెన్స్ వేర్కి కిడ్స్ వేర్కి ఆఫర్ పెడతలేరా, ఓన్లీ లేడీస్కే పెడతానని అంటారు కదా. మీకోసము 2000 షాపింగ్ చేయండి. ఇగో ఫార్మల్ పాయింట్ ఇది ఫ్రీ, కేవలం 2000 షాపింగ్ మాత్రం చేయండి. ఇది మీకు ఫ్రీతో పాటుగా ఆఫర్లు కూడా ఇస్తున్నాం మనము. 1000కి 2 జీన్స్, 1000కి 3 షర్ట్స్ ఆఫరు. మళ్ళీ మీకు గిఫ్ట్ ఫార్మల్ ప్యాంట్. మన దగ్గర ఆల్ ఐటమ్ ఉంటుంది, బ్రాండెడ్ కూడా ఉంటుంది. బ్రాండెడ్ పైన కూడా మనం డిస్కౌంట్ ఇస్తాము. మళ్ళీ మీకు గిఫ్ట్ కూడా ఉంటుందండి. ఈ ఆఫర్ మాత్రం మిస్ కాకండి. చాలామంది అడిగిన కాబట్టి మన కస్టమర్ల కోరిక మేరకు ఈ ఆఫర్ పెట్టడం జరుగుతుందండి. ఒక వారం రోజులు మాత్రం కంటిన్యూ ఉంటుందండి. ఆఫర్ అనేది మనం ఈ ఐటమ్ ఆ ఐటమ్ అని కాదండి, మన షాప్లో ఉన్న ఐటమ్లో ఏదైనా మనం మెన్స్ వేర్ కానీ కిడ్స్ వేర్ కానీ ఏ ఐటమ్ అయినా మీరు పర్చేజ్ చేసుకోండి. ఎనీ ఐటమ్ పర్చేజ్ చేసుకోండి. 2000 ఎవరైతే పర్చేజ్ చేస్తారో వాళ్ళకి మాత్రం ఖచ్చితంగా మనం ఫార్మల్ ప్యాంట్ ఇస్తాము. సైజు కూడా గుర్తుపెట్టుకోండి, 28 నుంచి 40-42 సైజు వరకు మనం ఇవ్వడం జరుగుతుంది. ఇది మాత్రం ఆఫర్ మాత్రం ఖచ్చితంగా మన ఫాలోవర్స్కి మాత్రమే అండి. థ్యాంక్ యూ వెరీ మచ్.